이재명 정부 국민 여러분과 다음 동지 여러분께 진심으로 약속합니다 우리가 패배했을 때 어떤 역사가 펼쳐졌습니까 우리가 최선을 다하지 않았을 때 어떤 결과가 나왔습니까 우리는 반드시 승리해야 합니다 승리를 위해 최선을 다해야 합니다 대한민국과 우리 국민과 한반도의 미래를 위해서 우리는 최선을 다할 수밖에 없습니다 우리는 가장 강력한 후보를 보유했습니다 배너와 겨우 깃발 담대하게 약속하고 가감하게 실전하는 이재명 후보가 민주당의 제4기 민주정부의 대통령입니다 이제 남은 것은 우리 모두가 깃발을 함께 드는 것입니다 담대한 약속과 가감한 실천에 동참하는 것입니다 단합은 승리를 부르고 확신은 현실을 만듭니다 민주당에게 쉬운 대선 승리는 없었습니다 승리를 바라는 한 사람 한 사람의 정성이 모이고 쌓였을 때만이 우리는 대선에서 승리했습니다 저부터 이재명 후보가 승리하는 길에 디딤돌이 되겠습니다 그것이 역사가 그리고 민주당이 전진하는 길입니다 동지 여러분 민주당의 힘을 보여줍시다 국민 여러분 배너와 개혁으로 대전하는 시대를 열어갑시다 함께 승리합시다 감사합니다 감사합니다 김두관 공동선대위원장님의 지지의 연설이었습니다 다시 한번 여러분의 뜨거운 박수 부탁드리겠습니다 박수